స్నేహం విలువ కట్టలేనిది, కష్టాల్లో స్నేహితులిచ్చే ఓదార్పు మరవలేనిది. అలాంటి స్నేహితుల దినోత్సవాన్ని ప్రియనేస్తాలు ఘనంగా జరుపుకుంటున్నాయి. ఈ సందర్భంగా స్నేహంపై కర్నూలు విద్యార్థినులు వ్యక్తం చేస్తున్న అభిప్రాయాల మాలిక ఇప్పుడు చూద్దాం. హ్యాపీ ఫ్రెండ్షిప్ డే. స్నేహం అంటే అవసరం కోసం వేచి చూసేది కాదు. స్నేహం అంటే అవసరం తీరాక వదిలేసేది కాదు. ఊపిరినంత వరకు ప్రాణానికి ప్రాణంగా నిలిచి ఉండేదే నిజమైన స్నేహం. నువ్వు లేనిదే నేను లేననేది ప్రేమ అయితే, నువ్వు ఉండాలి నీతో పాటు నేను ఉండాలి అనేది స్నేహం. మనము ఏదైనా చేయగలము అని మనకు ప్రోత్సాహం అన్నిట్లో అందజేస్తూ, మనం ప్రతి విషయం వాళ్ళు మనకి సహాయం చేస్తూ, మనకు ఎప్పుడూ వెన్నుతడుతూ ఉండే వాళ్ళే మన స్నేహితులు. ధన్యవాదాలు. నీలి మబ్బుల కంటే అందమైనది, చంద్రుని కంటే చల్లనైనది, భూమి కంటే విశాలమైనది. స్నేహం చాలా విలువైనది. చేసే స్నేహం మరవద్దు, మర్చే స్నేహం చేయొద్దు. గాలి వీచితే దీపం మారిపోతుంది, రోజు మారితే పుష్పం రాలిపోతుంది, మెలకువ వస్తే స్వప్నం కదిలిపోతుంది, కానీ ప్రళయం వచ్చినా చెరిగిపోనిదే స్నేహం. తొందరపడి స్నేహం చేయొద్దండి. స్నేహం చేశాక వదులుకోవద్దండి. బెస్ట్ ఫ్రెండ్స్ని అసలు వదులుకోవద్దండి. మళ్ళీ వదిలాక దొరకడం చాలా కష్టం. మాటలతో పుట్టి చూపులతో మొదలయ్యేది కాదు స్నేహం. మనసుతో పుట్టి మట్టిలో దాకా కలిసేదే స్నేహం. స్నేహం దరికి చేరే ఓవరం, దూరమైతే తరగలేని దుఃఖం. స్నేహం బాధలో ఓదార్చే స్వరం, జగతిలో జీవిస్తున్న దైవం. అర్థం చేసుకునే బంధం మిత్రం, అర్థం లేని స్నేహం వ్యర్థం. చెప్పలేక స్నేహం యొక్క అర్థం, కన్నీరు కోరుకుంటోంది నా కలం. ఒక మంచి పుస్తకం 100 మందితో సమానం, కానీ ఒక మంచి స్నేహితురాలు ఒక గ్రంథాలయంతో సమానం. అందరికీ పేరెంట్స్ కన్ఫర్మ్ అంటే ఆల్రెడీ దేవుడు బుక్ చేసేసి సెలెక్ట్ చేసుకోవడానికి ఛాన్స్ ఉన్నది ఓన్లీ ఫ్రెండ్కి ఒకటే. సో చూస్ గుడ్ ఫ్రెండ్స్. జీవితం అనే వృక్షానికి పండ్లు పూలు వంటివి సంపద ఇలాంటివన్నీ, కానీ స్నేహితులు మాత్రం వాటికి వేర్ల వంటి వారు. పండ్లు పూలు లేకపోయినా చెట్టు బతుకుతుంది, కానీ వేర్లు లేనిదే చెట్టు బతకలేదు. కాబట్టి వేర్లు స్నేహితులతో సమానం. స్నేహాన్ని ఒక పదంలో, ఒక వాక్యంలో నింపేయడం నాకు ఇష్టం లేదు. స్నేహం అనేది వివరించలేనిది, దానికి పదాలు చాలవు. తడిగన్నులలో తుడిచిన స్నేహమా.